আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু। তো দেশবাসীর গেছে আমার সালাম। আমি ভিডিও কররাম, অনেকে তো অনেকটা বুঝরা না, শেডিয়া নিয়া অনেক আলোচনা সমালোচনা বিভিন্নতা কররা, অউ কারণে। তো শেডিয়া আমি ফসমিদি করাইরাম, শেডিয়া কারে করাইরাম, ফসমিদি কারে করাইন, আপনারা দেখবা, ভিডিও দেখিয়া বালাইলে আমার লগে সমালোচনা করবা। ফসমিদি শেডিয়া যে করাইন, আলিফে কিতা কয়, আর ফুয়া ফুড়ি বাচ্চা যদি দুষ করে, তে ফাও কিতা লাগি ধরে? তো যাই হোক, জিনে দুষ করছে, এর লাগি আমার ফাও ধরছে। আর জিনরে আমি যখন মানুষর মাধ্যমে শেডিয়া করাইরাম, ফসমিদি শেডিয়া করাইরাম, প্রতি ভিডিওত আমার দেওয়া আছে। শেডিয়াটা নিয়া এখনো কেউ বেক্কা বুঝের না, খালি শিরিক বেদাত কইয়া। যদি শেডিয়া করে, তে আমার ফাওতে তো শিরিক বেদাত অইতো। আমার ফাও হে মাফ চার ধরিয়া শেডিয়া ফসমিদি করের, ফসমিদি কারে করের, ফসমিদি কারে শেডিয়া করে, আলিফে কিতা কয়? তো যাই হোক, শেডিয়া আল্লারে করের, অনেকে বুঝের না। দেশবাসীর লগে আমার কুনু লাগও নাই, দেশবাসীরও আমার লগে কুনু লাগ নাই। যদি লাগও দিতাম, একটা কথা আছে, দেশবাসীরে আমি কষ্ট দিরাম বা দেশবাসীর লগে আমি লাগরাম, আও নাই। আমার কাছে কুরআন বিরোধী কুনতা নাই, হাদিস বিরোধীও কুনতা নাই। আমি যা করাইরাম দেশবাসীর কারণে করাইরাম। দেশবাসীর যদি কেউর ফুড়ি, কেউর বাতিজি, কেউর বইন, কেউর চাচি, কেউর মা, এই সমস্ত জিন যদি দিত না এরা, যারা বই আইনা সাধনা কইরা চালান ছাড়তো না, জিন দিত না, তে আমার শেডিয়া করার কুনু প্রয়োজন নাই, কিচ্ছু নাই। আর শেডিয়া তো আমি ফসমিদি করাইরাম। আর শেডিয়া যখন আলিফে কইছে শেডিয়া করার লাগি, শেডিয়া করে ফসমিদি, ফসমিদি কারে শেডিয়া, কিন্তু আপনারা ভালা রকম বুঝরা। ফাও ধইরা মাফ চার, ফাও কুনু শেডিয়া করে যে, বাপের যে সময় বাপর ফাও ফুয়ায় ধরতে অইবো, ফুড়িও ধরতে অইবো, কারণ ফুয়ায় ফুড়িও যদি কিচ্ছু দুষ করে, তাহলে মাফ চাইতে অইবো, বাপর ফাও ধইরা। তো জিনে দুষ করছে, এর লাগি আমার ফাও ধইরা মাফ চার। এর লাগি যে আপনারা শিরিক বেদাত কইয়া যেতা সময় ভিডিও তো প্রতি ভিডিও দেওয়া আছে, সব ভিডিও দেওয়া আছে, আপনারা তাইন জানো। আর আপনার লগে আমার লাগ নাই, দয়া করি আমার কিচ্ছু বাধা দেন না, কারণ আমার কাছে কুনু বিরোধিতা নাই। আর আমি আমার যে লাইনে আছি, আপনারা ঠান্ডা মাথায় ইলিমর চিন্তা করইন জানো। আসলে জাইন্না একজনরে গাইলতে অইবো, বুঝিয়া চলতে অইবো, ইলিম সম্বন্ধে কিতা আছে। আমার কাছে হাদিস সম্বন্ধেও কুনু বিবাদ নাই, কুরআন সম্বন্ধেও কুনু বিবাদ নাই। কারণ বিবাদ এক জাগাত বাধছে আপনারা শেডিয়া করাইন না, শেডিয়া আমি কারে করাইরাম, আপনারা বুঝউক্কা, ফসমিদি কারে শেডিয়া করাইন। আর জিন যদি মোল্লায় দিত না, কবিরাজে দিত না, তে আপনার পরিচিত। আমি ভিডিও করার অর্থ অইলো যে ওই ভিডিও দেখিয়া যারা লেবাস লাগাইয়া মাথাত এই ফাবরন্ত আছে, কুকাফলিত বই সাধনা করছে, বিভিন্ন বই এন্না সমস্যা করে, এরার কারণে, এরার লাগি ভিডিওটা, এরা দেখিয়া এরা বুঝের না, জিন আনলে কিতা অয় না অয়। আইজ জিন আইনা হেতালাবি কইরা গেছে, কালকে তার ফুয়ার ক্ষতি অইবো, ফুড়ির ক্ষতি অইবো, হন্তির ক্ষতি অইবো, নাতির ক্ষতি অইবো, এর কারণে এরার লাগি ভিডিও করা। এরা বুঝতো আর জীবনে বই আতো লইতো না। এখন যদি আপনারা শিরিক বেদাত কইয়া খালি কইন শিরিক বেদাত, শিরিক বেদাত, আমি কিতা আমার ফাও শেডিয়া করাইরাম শিরিক বেদাত, ফাও হে মাফ চার, জিনে দুষ করছে লাই ফাও মাফ চার, শেডিয়া তো ফসমিদি করে, প্রতি ভিডিও দেওয়া আছে, প্রতি ভিডিও দেওয়া আছে, শেডিয়াটা ফসমিদি করে। আপনারা অনুরোধ করা, আপনারার লগে আমার লাগ নাই, আপনারা আমার লগে লাগ নাই, দয়া করি আমার বিরোধিতা করা না। দেশবাসীর সবর সেবা আমি কররাম। আমি এই যে সেবাটাত বইছি, আপনারার লাগি বইছি, আপনারারও সেবা কররাম। এর লাগি আমি বিরোধিতা আমার কাছে নাই, আমার কাছে বাদ কুনতা নাই, আমার কাছে আরজি নাই, চার্জ নাই, ভিজিট নাই, চুক্তি নাই, কন্ট্রাক্ট নাই, কুনতা নাই। আপনারার লাগি আমি বইছি, আপনারা আমার বিরোধিতা করবা না। বিরোধিতা করইন, ইসলাম সম্বন্ধে আমার কাছে কুনু নাই, ফিতনা নাই, হাদিস সম্বন্ধে কুনু ফিতনা নাই, কুরআন সম্বন্ধে কুনু, কারণ এই সম্বন্ধে বিরোধিতা আমি কররাম না, এই সম্বন্ধে তো আর বারে যাইরাম না। শেডিয়াটা আমি কারে করাইরাম, ফসমিদি কারে করাইরাম, আলিফে কইয়াছে কারে, আল্লারে। তো যাই হোক, আপনারা বুঝবা, বুঝে আমারে গাইল দিবা, কমেন্ট করবা, দয়া করি আমার বিরোধিতা আর করবা না। আমি ভিডিও আমার ছাড়তে অইবো, আমি ভিডিও ছাড়বো, আপনারা বুঝউক্কা, ভিডিও কুনু দুষ অইলে কউক্কা, ভিডিও আমি ছাড়তে অইবো, কারণ যে মোল্লায় জিন শেডিয়া কইরা আনছে, তার কাছে ভিডিও পৌঁছিতে অইবো। আমার ভিডিও দেখিয়া, আমার ইগুলা দেখিয়া কেন হে মোল্লা ভালা অইতে পারে, তুমার ফুড়িরে জিন না উঠতে পারে। আমার ভিডিওত আপনারা বিরোধিতা করবা না। দেখউক্কা শেডিয়া কুন দিকে করাইরাম, বালাইলে দেখবা আপনে। আর ফাও কেনে ধরাইলাম, ফাও জিনে অপরাধ করছে, এর লাগি ফাও ধরাইয়া হে মাফ চার, আরে মাফ করলাম। শেডিয়া কিন্তু ফসমিদি করে, ফসমিদি কারে শেডিয়া করে, আলিফরে। আপনারা দয়া করি কইরাম বিরোধিতা করবা না, বিরোধিতা করিয়া আমার ফায়দা করতে পারতা নায়, আপনারার লস অইবো। আমি ইগুলা কেনে ভিডিও করাম, 14 বছর করছি না, ওই কারণে যারা এই সমস্ত, আমি দিন রাইত মানুষ পড়াইতাম পারাম না, আপনার ফুড়ি, আপনার বাতিজা, আপনার বউ, আপনার পেরেশানি, আপনার বইন, আপনার মা, আমার কাছে বিপদো পড়ি আইছইন, আমি যা জানি তা কররাম। আর শেডিয়া আমি ফসমিদি করাইরাম, শেডিয়া আলিফে কইয়া দিছে, করার লাগি করাইরাম ফসমিদি। ফাও আমার ধরের, মাফ চার, জিনে অপরাধ করছে, এর লাগি ফাও ধরি আমার মাফ চার। ফাও কুনু, আমি যে শিরিক বেদাত, আমার কাছে কুনু শেডিয়া করের নি, শিরিক বেদাত। যাই হোক, দয়া করি যারা কমেন্ট করবা, বুঝিয়া করবা, আমার বাদ কিচ্ছু করবা না। যদি আপনার বাদ করতা অয় না, আমি এক ভিডিও দিয়া দেখি, সব আসলে মানুষ চিনলাম, কুন লাইনে কেরা। বুঝার কমতি, বুঝিয়া একজনরে গাইলিবা, ইলিম সম্বন্ধে বুঝো। সেদ্দাটা কোন দিকে করের? আর এমনে আপনারা আমার বিরোধিতা করবা না। আপনারার লগে আমার লাগ নাই। যদি লাগতা তো বিরোধিতা করতা, আপনারাও আমার লগে লাগ নাই। আলিফে কইছে, আর ভিডিও আমি কররাম কেনে, আলিফ অর্থ কিতা? আল্লাহর হুকুমে চলে ভিডিও করা, যাতে তার কাছে গিয়া পৌঁছিত। আমি যে ব্যবসা ট্যাবসা এইটা আমার কাছে নাই। অনেক তাহলে ইউটিউবে অনেক ভিডিও করে, এরা কিছু দেয়, আমি নগদ নগদ সারা প্রমাণ দিয়া দিলাম, যাতে ওই মানুষ ভালা অইবার লাগি দিলাম। আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু।